안녕하세요, 진입니다. 오늘은 여러분과 함께 아주 조용히 알로 웰니스 클럽을 둘러볼 거예요. 되게 부드러워요. 와, 여기는 불이 있어요. 몸을 담그는 곳이 있네요. 불이 차요. 자, 그러면 다음 공간 또 한번 가보도록 하겠습니다. 자, 이제 루프탑으로 왔습니다. 이제는 조금 소리 내도 괜찮겠죠? 여기 공기가 진짜 좋은 것 같아요. 운동 끝나고 여기 올라오면은 그냥 스트레스가 다 풀리는 것 같습니다. 오늘 저랑 조용히 돌아보신 이 웰니스 클럽 어떠셨나요? 저는 몸도 마음도 진짜 정리된 느낌이라 좋았습니다. 오늘 함께 해주셔서 감사합니다. 그러면 빠이빠이.